게다가 지호 뭐해? 지호 발가락 먹었어? 지호 발 냄새 맡았어? 어때 냄새가? 무슨 냄새야? 야 벤지한테 발냄새 맡겨 할라고? 벤지 씻 벤지 씻 아이 착해 아이 착해 벤지 깎아? 깎아줄까? 일로와 지호가 벤지 깎아줄래? 이거 벤지 주세요 잘했어요 벤지 잘했어요 벤지 잘했어요 빨리 와줘 옳지 따로 갈거야? 가세요 벤지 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 1시 10분 3시 10분 나 여깄어 지효 너 뭐해? 뭐해? 너 로션 바르기 싫어서 그래? 로션 바르기 싫어서 그렇게 됐어? 로션 발라야지 잘한 척 해봤자 소용없어 간질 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 그래 너 다 들켰어 빨리 일어나 로션 발라 간질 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 지호 어디가? 지호 어디가? 그게 뭔데? 너네 뭐해? 어색한 자세는 뭐야? 마주야 지호가 안아준대 그렇지! 아 예뻐 박수 마주도 박수 박수 잘했어요 자기야 아 너무 귀엽다 진짜 잡을 좀ע 너무 귀여워 숙 об zupełnie x2 française 지배 감사합니다.